కేబీఆర్ పార్క్ కాల్పుల ఘటనలో మరో కానిస్టేబుల్ తో పాటు మరో ముగ్గురు హోం గార్డులు ఉన్నట్లు సమాచారం. దీనిపై మరింత సమాచారాన్ని మా ప్రతినిధి దుర్గేష్ అందిస్తారు. దుర్గేష్, కేబీఆర్ పార్క్ కాల్పుల ఘటనపై తాజా అప్డేట్స్ ఎలా ఉన్నాయి? అరబిందో ఫార్మాసిటికల్ ప్రెసిడెంట్ వైస్ చైర్మన్ ఏదైతే ఉన్నో తనలో అంటే కాల్పులు జరిపి కిడ్నాప్ చేసే వ్యవహారంలో ఉన్నట్టు ఓబులేస్ అనే గ్రేహాండ్ కానిస్టేబుల్ అన్న పోలీసు అభివృద్ధిస్తున్నారు. ఇది ఒక ఓబులేస్ తో పాటు రామచంద్ర అనే గ్రేహాండ్ కానిస్టేబుల్ అభివృద్ధిస్తున్నట్టు తెలుస్తోంది. ఈ రామచంద్ర అదే విధంగా ఓబులేసి మరితో కొంతమంది ఉన్నట్టు ఒక రిటైర్డ్ అధికారి ఎవరైతే ఉన్నారో రిటైర్డ్ అధికారి స్కెచ్ చేసి దాదాపు ఒక 10 మంది ఒక గ్యాంగ్ ఉన్నట్టు కూడా 10 మంది గ్యాంగ్ లో అంటే ఒక రిటైర్డ్ అధికారి చెక్ చేసి వీళ్ళకు ప్లాన్ ఇచ్చి ఎవరైతే ఉన్నత స్థాయిలో ఉంటారో ఇక్కడ వ్యాపారస్తులు కానీ ఇటువంటి వారిని కూడా ఎన్నుకొని కూడా వాళ్ళకు ఒక రంగం సిద్ధం చేసి పంపించేటటువంటి తెలుస్తున్నట్టు పోలీసులు చెప్తున్నారు. మొత్తం మీద ఓబులేషన్ నేను కర్నూలు లాడ్జ్ లో తీసుకున్నటువంటి ఓబులేషన్ ఇక్కడ హైదరాబాద్ తీసుకొచ్చి రహస్యమైన ప్రాంతంలో విచారిస్తున్నారు. విచారించి తన దగ్గర నుండి మరింత సమాచారం రాబడుతున్నారని కూడా తెలుసుకోవచ్చు. అదేవిధంగా గతంలో ఒక సీనియర్ ఐఏఎస్ అధికారి మనవడిని కిడ్నాప్ చేసి డ్రామా చంపేసిన 10 లక్షల రూపాయలు డిమాండ్ చేసి వసూలు చేసినటువంటి కూడా దాఖలు ఉన్నాయి. అదేవిధంగా మరో 2 వ్యాపారవేత్తలను కూడా బెదిరించి దాదాపుగా 10 లక్షల కొద్ది కూడా డబ్బులు వసూలు చేసినట్టు కూడా అధికారులు చెప్తున్నారు. అదేవిధంగా వీళ్ళందరినీ కూడా పోలీసులు కేసులు పెట్టినప్పటికీ కూడా పోలీసులు అంత పట్టించుకోలేదని చెప్పి మరోపక్కన తెలుస్తుంది. అంటే AK-47తో బెదిరించేంత స్థాయి లేదు, అంత AK-47 ఎవరు బెదిరించలేరని కూడా పోలీసులు అప్పటి వరకు నమ్ముకున్నారు. మరో పక్కన చూసుకున్నప్పటికీ పోలీసులు అంటే AK-47 ఏదైతుందో AK-47 దొరికిందో ఒకసారి కంగుతినని చెప్పుకోవచ్చు. అంటే ఒక పక్కన పోలీసు ఫ్రెండ్లీ పోలీసు అని చెప్తున్నారు, మరో పక్కన ఈ ఒక పోలీసుల ఇటువంటి అఘాయిత్యానికి పాల్పడుతున్న ఘటనను చూస్తే మనము ఇంకో పరిస్థితిగా ప్రజలకు మొత్తం చూసుకున్నట్టయితే మధ్యాహ్నం 3 గంటల మీడియా ముందు ప్రవేశపెట్టి రిమాండ్ తరలించేందుకు పోలీసులు సన్నాహాలు చేస్తున్నారు. మొత్తం అన్ని సమాచారం బట్టి చూసుకుంటే అన్ని విధాలుగా ఏదైతే హైదరాబాద్ నగర చుట్టుముట్టు ప్రాంతాలు కూడా కొన్ని ప్రాపర్టీస్ కూడా ఉన్నట్టు తెలుస్తుంది. ఆ ప్రాపర్టీస్ కూడా అధికారులు ఆ డాక్యుమెంట్లను కూడా స్వాధీనం చేసుకున్నట్టు తెలుస్తుంది.